สวัสดีพี่น้องป้องปาย มาพ้อกับสาวลาวใต้ผู้ขี้ฮ้ายอีกแล้วเนาะพี่น้อง มื้อนี้สาวลาวใต้ก็สิพาพี่น้องมาผัดหอยเล็บนกเนาะพี่น้องเนาะ มาจากทะเลลึกเด้อพี่น้อง ทะเลน้ำจืดเนาะ ก่อนเฮาสิผัดเฮาก็ตำพริกกระเทียมพริกแห้งใส่นำเด้อพี่น้อง เอาลงไปผัดก่อนเนาะพี่น้องเนาะ เด้อพี่น้องเด้อ หอยเล็บนกเนาะพี่น้องเนาะ สาวลาวใต้ก็หวมเคยกินเนาะพี่น้องเนาะ นี่เด้อพี่น้องเด้อ มันสิเป็นแบบนี้เด้อ แซ่บแซ่บเลยพี่น้อง พอดีหมู่เพิ่นเอามาเนาะพี่น้องเนาะ จากแม่น้ำเซเนาะ อยู่อุบลนี่แหละเนาะพี่น้อง พี่น้องเคยกินบ่ ถ้าพี่น้องเคยกินก็คอมเมนต์ใต้คลิปได้เด้อ แซ่บแซ่บเลยพี่น้อง เอามาผัด เฮาก็ผัดแบบผัดกะเพราเนาะพี่น้องเนาะ เฮาก็ใส่โหระพา ใส่กะเพราเนาะพี่น้องเนาะ เฮาก็สิผัดไปเรื่อยๆ เด้อพี่น้อง เบิ่งนำกันเด้อ ว่ามันสิแซ่บคือหอยทะเลบ่ เฮามันก็ค่อยง่าๆๆ ขึ้นเนาะพี่น้องเนาะ พอมันง่าเฮาก็สิเริ่มปรุงเด้อพี่น้อง ไปถ่าจักคราวเนาะพี่น้องเนาะ แล้วเฮาก็สิปรุงให้พี่น้องเบิ่งเนาะว่าสิแซ่บส่ำใดเด้อ ผัดหอยเล็บนกเนาะ เฮาก็ใส่น้ำมันหอยเนาะพี่น้องเนาะ ผู้ใส่ก็มืออาชีพเนาะ ใส่น้ำตาลเด้อพี่น้อง ผู้ใส่ก็มืออาชีพเด้อพี่น้องเด้อ โอ้ย เป็นตาแซ่บเนาะ ผงปรุงรสเนาะพี่น้องเนาะ เฮาก็ พอปรุงแล้วเฮาก็ผัดไปเรื่อยๆ เนาะ ให้มันแบบง่าๆๆๆ ออกนะพี่น้อง มันก็สิเป็นสิเนาะ หอยเล็บนกเด้อ จากทะเลลึกบ่พี่น้อง หลังจากที่มันสุก เฮาผัดให้มันสุกแล้วเนาะพี่น้องเนาะ เฮาก็สิเอาโหระพา กะเพราลงไปผัดเพื่อให้มันหอมเนาะพี่น้องเนาะ หอยน้ำจืดเฮานี่แหล้วพี่น้องเอ้ย หอยเล็บนกเนาะ สาวลาวใต้ก็พร้อมเคยกินเด้อพี่น้อง มากินนำกันเด้อว่าสิแซ่บส่ำใดเนาะ เด้อพี่น้องเด้อ โอ้โห เป็นตาแซ่บพะโล้เนาะ กับเฮาก็หุงข้าวเนาะ เพื่อสิกินกับหอยเล็บนกเนาะ ผัดกะเพราหอยเล็บนกเนาะพี่น้อง เบิ่งเด้อพี่น้องเด้อ สำหรับคลิปนี้ สาวลาวใต้ก็ขอจบลงเพียงเท่านี้เด้อ บ๊ายบายเด้อพี่น้อง ฮักแพงแบ่งปัน บ๊ายบาย